อยู่หน้าเวทีมันบ่จุใจ ตามมาหลังฮ้านได้ไหม น้องอะอาย กราบทักทาย FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ โอ้โห มื้อคืนนี้มีหลายเรื่องราวที่เกิดขึ้นทั้งด้านหน้าเวทีแล้วก็ทั้งด้านหลังเวที ซึ่งคลิปทำอิดพวกเฮาก็เฮ็ดไปแล้ว มี FC วัยรุ่นกลุ่มหนึ่ง เขาเอิ้นว่าคลั่งไคล้น้องอะอายเอาแท้เอาว่า มาฮ้องกรี๊ดฮ้องกราด และอีกคลิปหนึ่งท่านผู้ชม เป็นคุณแม่ท่านหนึ่ง ก็บ่ถึงขั้นคุณแม่อายุแก่ดอก อายุราวๆประมาณ 25 หา 3 ประมาณ 30 กว่าต้นๆ ท่านผู้ชมเนาะ เป็นผู้ใด อันนี้ก็ทั้งฮักทั้งคลั่งไคล้ มาจับมือถือแขน มากอดมาหอม และเอามาลัยมาให้มายัดใส่มือน้องอะอาย ค่ำคืนที่ผ่านมานี่ FC อยู่จังหวัดโตนี้เนี่ย ป๊อด สุดยอดหลาย คือเฮ็ดให้น้องอะอายหลงใหล อยากมานี่ตลอดเลยแหละ ตามที่สังเกตเบิ่งนะ เบิ่งแหมทุกคน ภาพบรรยากาศมันคือว่าเป็นแบบชื่นมื่น คือเป็นแบบนี้ หลังจากนั้นท่านผู้ชม ที่น้องอะอายฮับแขกฮับคน ที่เป็นคนปิดทองหลังพระลงเวทีเป็นคนสุดท้ายแล้ว ลงมาทางด้านหลังเวทีก็ยังบ่วายบ่เว้น คือ FC แฟนคลับมารอท่าน้องอะอายเต็มอยู่นี่แล้วท่านผู้ชม ถ้ากรณีว่าเป็นแบบนี้ทุกมื้อ ข้อยคิดว่าน้องอะอายคงจะมีความสุข จะมีฮอยยิ้มแบบนี้ทุกคืน น้องคงบ่อิดบ่เมื่อยเรื่องการเฮ็ดเวียกเฮ็ดวา เรื่องการขึ้นสะดงแสดงดอกท่านผู้ชม อันนี้แหละคือสิ่งที่ศิลปินอยากได้จากบรรดาพ่อฮักแม่ฮัก จาก FC แฟนคลับ บางครั้งมันก็บ่หมายถึงเงินถึงคำ บ่หมายถึงเงินมาลัยดอกท่านผู้ชม แต่ว่ามาลัยถ้าว่าผู้ใดมีให้ก็โอเค มันก็ดี มันก็ดี อันเงินนี่ไผว่าบ่สำคัญ มันก็สำคัญ แต่ว่าสำคัญกว่านั้นคือเรื่องจิตเรื่องใจ คือมาด้วยจิตด้วยใจ ฮักแพงกันด้วยจิตด้วยใจ ต้องการกำลังใจทางด้านหน้าเวที ตอนที่ศิลปินแสดง พวกเจ้าก็ต้องแสดงที่สีหน้าท่าทาง ว่าความม่วนความมัน ตอบโต้กับศิลปินแน่ บ่แม่นจะเฮ็ดหน้าบูดหน้ามึนละบิดเงียบไป ศิลปินที่แสดงอยู่เทิงเวทีเขาก็บ่มีกำลังจิตกำลังใจที่แสดง แต่ว่าตามที่เบิ่งมื้อวานนี่ โอ้ย เบิ่งแหม คุณแม่ท่านนี้น่ะ กำลังป้อนเงินมาลัยใส่มือให้น้องอาย น้องอายก็คุเข่าลง เห็นบ่ โอ้ย มาลูบหน้าลูบตา หอมแก้มซ้ายหอมแก้มขวา โอ้ย คือสิแม่นเพิ่นเป็นตาแพง น้องอะอายอาจจะอายุรุ่นราวคราวเดียวกับลูกกับเต้าของเพิ่นบ่ หรือว่าเพิ่นยังบ่ทันมีลูกมีเต้า และมีความใฝ่ฝันอยากได้ลูกเต้าแบบนี้หรือบ่ เบิ่งแหม ความจริงน่ะ งานมันจบไปแล้ว งานจบไปแล้ว แต่คนบ่หนีแหม น้องอะอายอยู่แจใดก็คือคนโห่มาอยู่แจนั่นเบิ่งแหม ท่านผู้ชม มันเป็นเรื่องราวที่แปลกประหลาดหลาย แปลกอีหลีอีหลอ ท่านผู้ชม คนเป็น 40-50 คนมาโห่อยู่กับน้องอะอายเบิดเด้ แจนั่นถือว่าศิลปินบ่อยู่แล้ว ศิลปินได้กลับได้ลงไปแล้ว กลุ่มนี้มา กลุ่มนี้ไปแล้ว กลุ่มนั่นมา ท่านผู้ชม สลับซับซ้อนกันมา เบิ่งแหม หลั่งไหลกันมา น้องอะอายก็เว้าจากับบรรดา FC แฟนคลับ เว้าแบบนัวหัวม่วน ยิ้มอย่างเดียว ถึงว่าน้องจะเมื่อยพอส่ำใด น้องก็ยิ้มคุเข่าลง มีสัมมาคารวะ แล้วก็มีพระเอกท่านหนึ่งที่คอยประคับประคองยืนเคียงข้าง แล้วก็มีตัวตลกตัวหนึ่งที่ว่ายืนอยู่ทางด้านหลังเนี่ย เบิ่งแหม โอ้ย กำลังสิลุกหนีเนาะ กำลังสิลุกหนี ก็มี FC กลุ่มนี้ที่เจบ่าวลาวเฮ็ดคลิปก่อนหน้านี้ไป มาฮ้องวากวากแวกแวก โอ้ยแหม จั่งว่าม่วน จั่งว่าคัก ท่านผู้ชมเนาะ เรื่องราวเมื่อคืนนี้ ไปเบิ่งคลิปนี้ซะก่อน ขออนุญาตจากเจ้าของคลิปเด้อ ของทีมงานของเสียงวิหคหั่นล่ะเนาะ ให้ข้อยยืมคลิปเจ้ามาในจัก 1 นาทีกว่า เพื่อมาประกอบให้ทุกคนได้เห็นภาพ จักหน่อยสิว่าข้อยเว้าหลายเกินไป เว้าเวอร์วังอลังการเกินไป แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมกันเลย คุณยายกดตลอดเลยนะลูก ว่าจะไปซื้อเบียร์ซอยกันนั่นแหละ อยู่ไปก็ แม่ๆ มาหาเต็มเลยครับผม หลังเต้ยลานะครับ ไม่ได้กินไปอาหารเลยลูก พวกเจ้าเห็นแล้วบ่ พวกเจ้ารู้สึกว่ามันแตกต่างบ่ แตกต่างจากแต่ละมื้อแต่ละเว็นบ่ สำหรับข้อยคิดว่ามื้อนี้เป็นมื้อที่พิเศษหลายสำหรับน้องอาอายและก็ศิลปินเสียงวิหค ซึ่งมันบ่ค่อยจะมีเอฟซีแฟนคลับที่คลั่งไคล้น้องอาอายแบบนี้จักเทื่อ ตั้งแต่ข้อยติดตามมาครั้งนี้เป็นครั้งแรก ที่เจอเอฟซีแบบนี้ และจังหวัดนี้ควรจะมาเรื่อยๆ เด้อ ถ้าว่ามีคนจ้าง ข้อยคิดว่าถ้ามานี่ บรรดาศิลปินอยู่ในวงเสียงวิหคคงจะกระเป๋าหนักเป็นทีแน่นอน ท่านผู้ชมเนาะ อันนี้เป็นทางด้านหน้า ไปเบิ่งคลิปทางด้านหลังเวทีบัดนี้ หลังเวทีก็มีอีก ทางหน้าบ่จุใจ ไปหลังเวทีได้บ่ โอ้โห คนไปเต็มหลั่งไหล หลังจากลงเวทีไป คนไปรอท่าอยู่หั่น ก็เต็มเช่นเดียวกัน ไปเบิ่งอีกคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป อ่อนบ่ เออ พ่อๆ แม่ๆ หลังจากลงเวทีแล้ว ขอบคุณค่ะ กลับมาถ่ายนำอีหล่าน้อยอีกนะคะ นั่น โดยเฉพาะน้องๆ เพื่อนๆ หลายเลยนะคะ โดยความฮักความเมตตาจากพ่อแม่พี่น้องสุผู้สุคน ผู้หน้าผู้นี้หมู่พวกเพื่อนฝูง เรามาหลายเรียงคิวต่อแถวกันถ่ายรูปนะคะ ถ่ายหน้าเวทีแบบล้นหลามแล้ว ก็มาถ่ายหลังเวทีอีก จะได้ใกล้ชิดแบบเต็มอิ่มเนาะ แล้วก็สะดวกในการถ่ายนะคะ ขอบคุณพี่น้อง ขอบคุณทุกความฮักความแพงที่มอบให้อีหล่าน้อย น้องอาอาย สกุณาพรเด้อพี่น้องเด้อ เป็นจั่งใด ทั้งด้านหน้าทั้งด้านหลัง หม่องใดพวกเจ้าว่ามันน่าจะมีความสุขกว่า ข้อยคิดว่าพอๆ กันเลย คนอยู่ทั้งด้านหน้ากับด้านหลัง บางคนนี่เข้าด้านหน้าแล้วแย่กับหมู่กับพรรคกับพวกบ่ได้ ไปแย่ผู้อื่นบ่ทันที่จะเข้าไปจับมือถือแขนน้องอาอาย บ่ทันคนอื่นเขา ก็เลยฉลาด มาดักซุ่มอยู่หลังเวทีซะเป็นหยัง เพราะทางด้านหน้ามันสู้เขาบ่ไหว ก็เลยว่าเห็นภาพบรรยากาศแบบนี้อยู่ทางด้านหลังเวที สรุปแล้วน้องอาอายต้องใช้เวลาคูณสองของแต่ละมื้อ ปกติแล้วจะรับแขกอยู่ทางด้านหน้าเวทีจัก 30 นาที ลงมาแล้วก็เก็บข้าวเก็บของขึ้นรถ แต่มื้อนี้เป็นชั่วโมง เป็นชั่วโมงละ อยู่ด้านหน้าเวทีก็เป็นชั่วโมง มาด้านหลังเวทีก็น่าจะเป็นชั่วโมงเช่นเดียวกัน อันนี้คือความฮักความแพงของงานมื้อคืนนี้ท่านผู้ชมเนาะ น้องอาอายก็มีความสุข ทั้งบรรดาเอฟซีแฟนคลับก็มีความสุขตามๆ กันไปเนาะ คลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ใผมีคำตำหนิติชม คำคิดคำเห็นแนวใดให้ส่งมาใต้คอมเมนต์มาหาเจบ่าวลาวโดยตรง พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี